ఇప్పుడు ఇక్కడ వాకింగ్కి వచ్చినప్పుడు ఇది మొత్తం అడవి కాబట్టి చక్కగా పక్షులు ఇక్కడ వీటికి పక్షులు ఉడతలు ఎక్కువ ఉంటాయి. ఇక్కడ మామూలుగా సద్దలు జొన్నలు అన్నం పెడుతుంటాము. మామూలుగా ఇక్కడ పెట్టాము, చూడండి ఎంత బాగా చక్కగా తింటున్నాయో. జూమ్ చేస్తాను. అదిగోండి చక్కగా తింటున్నాయి. అలాగా దీన్ని ఇలా పెట్టడం ఏంటంటే దీన్ని భూత దయ అంటారు. మన వేదాల్లో కానీ ఇది చెప్పబడిందన్నమాట. మనతో పాటు ఈ ప్రకృతితో జీవిస్తున్న అన్నిటి మీద మనకి ఇది కనీస బాధ్యత అన్నమాట. అంటే మనం ఏదో వాటికి ఏదో చేస్తున్నాం, వాటికి ఆహారం పెడుతున్నాము, మనం ఏదో సేవ చేస్తున్నాం అనేది కాదు. ఇది చెప్పాలంటే మన బాధ్యత. మనతో ఉన్నటువంటి సకల ఈ జీవరాశులన్నింటిలో కేవలం మనుషులే కాదు, జీవరాశులు, ప్రకృతిలో ఉన్నటువంటి ఈ చెట్లు కావచ్చు, అన్నీ కూడా మన వల్ల వాటికి ఎటువంటి హాని కలగకూడదు. మనకి ఇంకా కుదిరితే మంచి చేయాలి, వాటికి మంచి చేయాలి. అది కాబట్టి ఇటువంటివన్నీ కూడా మనం అందరం కూడా తర్వాత జనరేషన్స్, భవిష్యత్ తరాలకి మనము అందించాల్సింది ఇదే అన్నమాట. బాధ్యతను అందించాలి. అన్నిటి పట్ల బాధ్యత ఉండాలని మనము చక్కగా తింటాం. ఎంత బాగుందో చూడండి. దగ్గరకు వచ్చింది, నడుస్తున్నాను. ఇది నన్ను చూసి ఏం భయపడలేదు, అట్లే ఉందన్నమాట. అందువల్ల నేను వచ్చి మళ్ళీ తిరిగి వచ్చి ఏదైతే ఇక్కడ గడ్డి దగ్గర ఏదో పురుగులు తింటుంది, పక్కనే ఉన్నా కూడా అది ఎగిరిపోలేదు. సో అలవాటైంది కదా, వాటికి చక్కగా ఇలా పెట్టడం అన్నమాట. ఓకేనండి. సో మనం ఈ మంచి పనులు మనతో పాటుగా మనం అందరికీ షేర్ చేయాలి. షేర్ చేయడం అంటే ఈ వీడియో షేర్ చేయడం కాదు, మంచి పనులు మనం షేర్ చేయాలన్నమాట. ఈ ఆలోచన మనం షేర్ చేసుకుంటే అంత సస్యశ్యామలంగా చక్కగా ఉంటుంది భారతదేశమే కాదు, ప్రపంచం అంతా కూడా, ఈ భూమి అంతా కూడా, భూమండలం మొత్తం కూడా మన బాధ్యతే. కేవలం మన భారతదేశము, మన భారతీయులే బాగుండాలి, ఇక్కడ మనుషులే బాగుండాలనేది కాదు, ఈ ప్రపంచం మొత్తం, ఈ విశ్వం అంతా బాగుండాలని కోరుకోవాలి.